บายดีทุกคน โอ้ย หมากจกสิหลุด สาวน้อยมาขุด มื้อนี้สาวน้อยมาขุด มาซับดินตรงนี้ลงเด้อ เพราะว่าสาวน้อยสิย้ายกระถางผักหอม ต้นผักหอมสาวน้อยลงมาใส่นี่เนาะ เนื่องจากว่าบ่าวงมซาวเพิ่นขุดบ่อน้ำให้สาวน้อยอยู่ตรงนี้ มา เดี๋ยวสาวน้อยสิให้เบิ่งจ้ะ บ่าวงมซาวเพิ่นขุดบ่อน้ำให้สาวน้อยอยู่นี่เนาะ เอาไว้ให้สาวน้อยหดผักอยู่นำตรงนี้ บางทีเพิ่นกะอีตนสาวน้อย บ่อยากให้สาวน้อยหิ้วไกลหลาย หรือว่าบางทีเพิ่นหดให้สาวน้อย เพิ่นกะสิได้หิ้วไกล เพิ่นเมื่อยเนาะ มันกะอันใดสิทุนแฮงเจ้าของไปได้กะเฮ็ดไป เพราะว่าตรงนี้ที่ว่าเป็นอันบ่อนน้ำที่อีหล้าน้อยต้นหอมเพิ่นเล่นน้ำน่ะ อันเฮาไว้เป็นบ่อนหดผักเนาะ มันรั่ว ผ้ายางมันขาด เฮาก็ยังบ่ทันมีงบประมาณสิซื้อผ้ายางอีกรอบนึงเนาะ เพราะว่าม้วนนึงกะมีราคาอยู่ ม้วนนึงเพิ่นกะแพงอยู่เนาะ บัดนี้เพิ่นมาขุดจอกอยู่นี่ให้สาวน้อย พอได้เป็นหลุมน้อยนึง เอาไว้หดผักอยู่ตรงนี้เนาะ นี่ล่ะ ผักสวนครัว โอะเจาะแอะแจ๊ะ ปลูกไว้ คือเล่นเฮือนน้อยบ่ คือเล่นเฮือนน้อยเนาะ โอะเจาะแอะแจ๊ะ หัดปลูก สาวน้อยก็หากะหัดปลูก เบิ่งต้นผักหอมสาวน้อยเนี่ย บักใหญ่ๆ สาวน้อยสิให้เพิ่น อันดอกเพิ่นแก่ สาวน้อยสิเอาไปหาเลาะหว่านอันนี้นะ มักกินคือกันเด้อ อันนี้ ลวกหรือว่านึ่งกินกับนึ่งปลาเนาะ กินกับป่นกะแซ่บเนี่ย สาวน้อยได้เม็ดเพิ่นอันนี้แหละ มือก็ดำจักหน่อยเนาะ มือคนเฮ็ดสวน บ่ได้ขาวบ่ได้นวลคือหมู่ดอก หยาบๆ แข็งๆ ซะ จับก็คือไม้กระดานนี่ คนเฮ็ดสวน จากคนที่บ่เคยเฮ็ดสวนเด้อ บ่เคยเฮ็ด บ่เคยมักอีกต่างหาก เออ แต่พอชีวิตมันผันผวน มันผกผันมาให้เฮาได้มาใช้ชีวิตแบบนี้กะดำเนินไปเนาะทุกคน มันบ่เป็นหยังดอก เอาลองเบิ่งจักตั้งหนึ่งเนาะ สู้ชีวิต พอถืกชีวิตสู้กลับกะอยู่จังงัง เว้านัวหัวม่วนเนาะ ชีวิตกะสิเอาหยังหลายเนาะทุกคน เออ ฮอดยามไปกะมีแต่เสื้อผ้าชุดหนึ่งแหละที่เขาใส่ให้เนาะ เอาไปนำ โอ้ เว้าไปจ่มไปทั่วทีปแล้วบัดนี้ เว้าพื้นชีวิตให้กันฟังซื่อๆ ดอก ตรงนี้สาวน้อยสิซับเนี่ย สิย้ายกระถางผักบัว ที่มันแย่ๆ กันอยู่หม่องเนี่ย บ่าวงมซาวเพิ่นย้ายมาใส่นี่ให้สาวน้อยเนาะ มันสิบ่มีทางย่างตรงนั้น บ่มีบ่อนใส่ฝุ่นใส่ปุ๋ย สิย้ายเอามาใส่ตรงนี้ละจ้า อ่ะ เว้าหลายยายห่าง คลิปนี้ก็ส่ำนี้ซะก่อนเด้อ เดี๋ยวพ้อกันใหม่คลิปหน้า ขอบคุณสำหรับการติดตามรับชม เป็นกำลังใจให้กันเด้อ เป็นกำลังใจให้สาวน้อยในการเฮ็ดสวนแหน่ บัดนี้สิขอจับหมากจกต่ออีกซะก่อนเด้อ อ่ะ นี่ล่ะ อาชีพคนเฮ็ดสวนลุยไป เป็นกำลังใจให้กันจ้า ไปละเด้อ พ้อกันใหม่คลิปหน้าจ้า บ๊ายบาย